슈퍼를 하기 위한 안무라고 하기에는 너무 약해서 조금... 슈퍼만큼은 좀 1등한 걸 즐길 수 있지 않았나? 마저 너무 잘할 자신이 있습니다 야, 4강! 하면 돼 너로 가득해 천 퍼센트 너로 가득해 천 퍼센트 어쩐지 너와 걷고 싶었던 바닷가 천림에 출렁이는 파도처럼 시원한 바람을 머금은 내게 너무나 사랑한다고 말할 거야 혹시 그날 따라 유난히 빛나던 바다를 기억할까? 100%인지